여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 1강의 5번을 한번 보도록 하겠습니다. 여기서 이 단어 정리를 좀 하셔야 돼요. 이상화된 소셜미디어의 공개, 제시, 공개의 해로움은 양면이에요. 두 가지 측면이 있습니다. 다시 한번요. 이상화된, 이상적인 소셜미디어의 공개, 자기 공개의 해로움은 두 가지 측면이 있대요. 두 가지 측면이래요. 사람들이 아주 화려하게 찬란한 다른 사람의 상태 업데이트를 읽게 될 때, 이제 소셜미디어에다가 자기가 어떤 글이라든가 사진을 업데이트하는 것을 상태 업데이트라고 보시면 됩니다. 사람들이 다른 사람들의 아주 찬란한 상태 업데이트를 읽게 될 때 그 사람들은 뭐뭐 할 가능성이 있어요? 더 기분이 안 좋을 가능성이 있어요. 그들 자신의 결함 있는 삶에 관하여 기분이 더 안 좋아질 가능성이 있대요. 특히 만일 그들이 어떤 종류의 사람이냐면 판단하는 경향이 있는 사람, 자신들의 자존감을 다른 사람들과 비교해서 그들의 자존감을 판단하려고 하는 경향이 있는 유형의 사람들이라면, 다시 한번요. 사람들은 다른 사람들의 찬란한 아주 화려한 상태 업데이트를 읽게 될 때 그 사람들은 기분이 더 안 좋아질 거래요. 그들의 자신의 결함 있는 삶에 대해서요. 특히 그들이 어떤 종류의 사람일 때 자기의 자존감을 다른 사람과 비교해서 판단하려고 하는 경향이 있을 때. 이번에는 게다가 사람들이 제시할 때 자기 자신들의 모습, 진짜가 아닌, 그렇죠? 이렇게 진짜가 아닌 자기 자신들의 모습을 제시하게 될 때 그들은 실제로 기분이 또 안 좋아요. 자기 자신들에 대해서 기분이 안 좋아요. 한 연구에서 몇몇 대학생들이 뭐뭐 하는 척 해야 됐대요. 이해하는 척 해야만 했대요. 만들어진 단어니까 꾸며낸 단어를, 예를 들면 이거 비셔너리라고 하는 이 단어가 있나 봐요. 이거 실제로 단어가 없어요. 이 단어는 꾸며낸 단어예요. 몇몇 대학생들이 이렇게 꾸며낸 단어를 이해하는 척 해야만 했대요. 완성하기 위해서 테스트를 완료하기 위해서 꾸며낸 단어를 이해하는 척 해야만 했대요. 반면에 다른 학생들은 그렇지 않았대요. 다시 한번요. 한 연구에서 몇몇 대학생들은 이런 단어, 예를 들자면 이런 단어, 꾸며낸 단어를 이해하는 척 해야만 했고 테스트를 완료하기 위해서요. 반면에 다른 학생들은 그럴 필요가 없었대요. 후에 이제 실험을 마치고 난 후에 두 집단은 그들의 수행 능력에 대해서 칭찬을 받았어요. 둘 다 받았어요. 아는 척 했던 사람도, 꾸며낸 단어를 아는 척 했던 사람도 칭찬을 받았고, 꾸며낸 단어를 난 몰라 라고 솔직하게 말한 사람도 칭찬을 받았대요. 그 칭찬은 사람들인데 여기서는 학생들이겠죠. 학생들의 자존감을 높여주었대요. 근데 어떤 학생들이냐? 속일 필요가 없었던 학생, 이해한 것을, 없는 단어를 이해하는 것을 속일 필요가 없었던 학생들의 자존감은 높여주었대요. 하지만 낮추어 주었대요. 자존감을. 학생들의 자존감. 어떤 학생들이냐? 그것들, 없는 단어죠. 존재하지 않은 단어를 이해하는 척 했던 학생들의 자존감은 낮추어 주었대요. 다시 한번요. 둘 다 칭찬을 받았죠. 그런데 그 칭찬은 없는 단어를 이해했다고 속일 필요가 없었던 학생들의 자존감은 높여주었지만 그 없는 단어를 이해하는 척 해야만 했던 학생들의 자존감은 낮추어 주었대요. 다시 말하면 사람들이 그들의 삶을
실제로 그 삶이 소셜 미디어에서 그러한 것보다 더 그들의 삶을 보여주려고 할 때, 사람들이 소셜 미디어에서 그들의 삶이 실제로 그러한 것보다 더 좋게 그들의 삶을 묘사하려고 할 때, 됐죠? 그들의 상태 업데이트와 사진에 대해 그들이 얻는 모든 그 좋아요는 실제로 만들지도 모릅니다. 그들을 더 기분이 나쁘게, 자기 자신들에 대해서. 정리되죠? 마지막으로 내용 정리를 한번 다 해보겠습니다. 이상화된 소셜 미디어 공개에는 두 가지 나쁜 측면이 있었죠. 첫 번째는 남과 비교해서 자존감을 판단을 해요. 그래서 남과 비교해서 내 삶이 좀 결함이 있는 삶이라고 판단되면 기분이 나쁜 측면 한 가지가 있고요. 또 하나는 진짜가 아닌 자기 모습에 대해서 좋지 않게 느끼는 또 다른 측면. 됐죠? 그래서 이상화된 소셜 미디어의 자기 공개가 가진 해로움에는 두 가지가 있는데, 하나는 남과 비교해서 자신의 삶이 좀 결함이 있다라고 판단될 때 기분이 안 좋은 것 하나랑, 진짜가 아닌 자신의 모습에 대해서 좋지 않게 느끼는 이 두 가지 해로운 측면이 있다라고 하는 것입니다. 네, 지금까지 공부한다고 고생 많으셨고요. 이 영상이 여러분들에게 도움이 되었다면 좋아요 좀 눌러주시고 추천하기, 그 다음에 구독하기 눌러주시면 더 고맙겠습니다. 감사합니다.